মন্তাজ, মন্তাজ, ভাই, ভাই, কথাটা হুনিলা। এরে হুন, তুইও বাঁচা, আমারেও বাঁচা রে বাবা। ই কিতা কও বা কটাই ভাই, আমি তো বাঁচি গেছি বা। অখন কিতার লাগি আইছো আবার আমার পেট ফাড়া? বুঝরে না রে ভাই, বুঝরে না। তোর পেটর ভিতরে নানি আস্তরর বাকি রইছে। আস্তর না করলে নানি আত বড় কাটি যাইবো। ও, সোনা মাই, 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 দেখরায় নি, বাবার আত বড় কাটতো কেনে? দূর হারামজাদা, তুই বুঝতে না। মন্তাজ, মন্তাজ, অনো হুতি যা রে বাবা, বুঝছস নি? তুই নানি, এরে, কুনু কষ্ট পাইতে নায়। ভাই, এরে, তুমারে ধরমু, ধরি আস্তে, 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 আস্তে তুমার পেটর ভিতরে হামাইয়া আমার জিনিস খান লইয়াও বারই যাইমু, বারইয়া সিলাই করিয়া লইমু তুমারে। ও বাবা, এই কাম করো, তাইন আস্তা হামাইবার কাম নায়, তাইন তো অখানো আত আড়াইবার দিলা। দূর গুলাম বাচ্চা বন্ধ কর। ও মাই গো, কিতা কিতা মারি ধরে ও কটাই ভাই। অত দিনে পেট খান ভালা অইছে, অখন কেনে বা তুমি আমার পেট আবার ফাড়তায়? রুগী অইয়া ডাক্তারে নানি অত কষ্ট করে না। ইতা অইলো বেয়াদবি, বেয়াদবির খাতানো পড়ে। তুমি আমার, মাই গো, কিতা কিতা মারি ধরে, এমরা ডাক্তার, কম কষ্ট দিছো না আমারে। কিতা কইলি? কুচা মারি ধরে নানি? হায় রে, হায়, ডাকাতি, ডাকাতি। ও মন্তাজ আলী, মন্তাজ আলী রে, এখান কথা হুন রে ভাই। আমি নানি তোরে ভাই কষ্ট দিতাম নায়, বুঝছত নি? তোর পেট কাটার বাদ থাকি নানি ভাইয়ার অভিজ্ঞতা বাড়ছে, হ্যাঁ। ও বাবা, তাইন কইলে নি, তাইন অভিজ্ঞতা বাড়ছে। তাইন যেমন বাক্কা হিকিলাইছে নি। দিলাও, দিলাও নানি, অপারেশন করিয়াও নানি তুমার পেট। দূর গুলাম বাচ্চা, আমি ভালা আছি রে ভাই, কই যাইতা যাওগি, আমি আগ থাকি বউত ভালা অখন। না বা, তুমার পেটো মনে অয় সমস্যা আছে বা, রইছে মনে অয় কুনটা। মন্তাজ আলী, উফতামি করিও না, না করলাম। বাদে কান্দিয়া কুল পাইতায় নায়, বুঝছো নি? আমি যুদি কইলাম তোরে, আস্তরর বাকি রইছে। দূর রে, দূর। কিতা কিতা মারি ধরে ভাই, ইতা পাগলামি মাত মাতরায় নি? আমার পেটর ভিতরে আস্তরর বাকি রইতো কিতা? তুমি কিতা আমার পেটর ভিতরে বাক্কা কাম করছো নি? ইখান কইরাম না রে মন্তাজ আলী। এ দেখুন, 3 ইঞ্চি করি গাঁথনি দিছি নানি, খালি আস্তর বাকি রইছে। বাবা, গাঁথনি যেহেতু করিলি, যখন বাবায় কইরা আস্তর করাইতে না, টেকা পয়সা নাই। তে মানষে ইটার করে কিতা থাকে না নি? দূর রে গুলামর বাচ্চা, থাকে, কিন্তু বেসুন্দর লাগে। মাঝে মাঝে বাবা কোন মিস্ত্রি দিয়ে কাম করাইছো? আমার বদনাম অইবো। হুনো রে বা কটাই ভাই, অত জ্ঞান দিও না, যাওগি কই যাইতায়। ইলা অনেক ঘর দেখছইন মন্তাজ আলীয়ে। আস্তর করা না, ইটর ঘরর তো মানুষ থাকে। উল্টা পাল্টা মাত কইন, কিতা কিতা মারি ধরে। বাস করলেও রে বা, আস্তর ছাড়া সুন্দর লাগে না, মন্তাজ আলী। অত উফতামি না করি, আমারে বাঁচা রে বাবাই। আরে, সোনারি, আস্তর, আস্তর, আস্তর। কিতা যে মাঝে কুনটাও বুঝরাম না। লাগে অপারেশন করছো না, আমার বাবার পেটর ভিতরে বাক্কা কাম করিয়া তো রাখছইন তাই। ওই তো মাত মাতিতে না করলাম, আমার কাম বাকি রইছে। ওটা কোথায়? এই, ইগু মনে হয় পাগল অইছে, ধরে আসল, রশিয়া, এই, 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 রশি দি কিতা করতে? রশি দি কিতা করতে? পাগল অই, ও মাই গো, কিতা কিতা মারি বেটো ধরে, এই পাগলর ঘরর পাগল, রশিয়া। গাইলতে রে, গাইলতে রে, গাইলতে রে, আমার হউরর গরম গাইলতে, আল্লাহ, আজা তুলা, কি এক মুসিবতর মাঝে আসলা। ওর কুদিমান করে ভাতা খাইতো। কোন নু আছিন, কতদিন দেখলাম বাসি না, কুদিমান করে ভাতা আর ভাতা। ও আল্লাহ রে বা, কে তানে বান্দা তুইলো কও চাইন? 100 দিন কইছি তুমি ফার্মেসিত ওষুধ বেচো, বেচো। ডাক্তারি করার দরকার নাই। দরকারর সময় কুনতা মিলে না, হাল পড়ি গেছে। কত কুদিমান করে ভাতা অর্থাৎ মিল, তখন মিলে না। ও বেটা মনাই, ও বেটা, তুই কুনতা জানোস নি? কিতা গো চাচি, কিতা জানতাম কও চাই? ও বেটা মনাই, তোর চাচারে বুলে কে গিয়া বান্দিয়া রাখি দিছে। কিতা গো চাচি? কটাই চাচারে বান্দিয়া রাখিছে, কেনে গো? কে গিয়া বান্দিয়া রাখছে, কুন কারণে? কে বান্দিয়া রাখছে রে বাবা, আমি জানি না। এক বেটা আমারে ফোন দিয়া কইলো, কটাই মিয়ারে বান্দিয়া রাখছে, ছুটাইয়া নেও আইয়া। ইয়া কদার কাল্লি শুনি, সকাইত মুড়ো গাই গারাউনু চাচি, ওগো, চাচায় কুন এমন দুষ করলা, বেটা বান্দিয়া রাখিলো, রাখিয়া আবার ফোন দে। আচ্ছা, কও চাইন গো, তুমার ইলান কুনু কিছু লাগে নি, চাচা দুষ করছইন? ওই তো রে বাবা, ভুল ডাক্তারি করাত লাগি গেছলা, অউ বান্দিয়া রাখি দিছে। মাই গো মাই, মাতলে বেজার অইযিবায়, বুঝছো নি? উঠিয়া ভাই মনাই, তুই ইলা মাতা ঠিক কইছ না, বুঝছো? তুমার জামাই কটাই বেটার অখন আনি চলাফিরা, বেটার লেবাস দেখিও লাগে, বেটা পাগল অইগেছে। ও বেটা মনাই, আমি তো তানে অত করি বুঝাই, কিন্তু তান পাগলামি ছাড়াইতাম পারি না। ছাড়বা কিলান তে, তুমার জামাই কটাই চাচা আস্তা মুলে বেবার, হে? তাইন ফার্মেসিত ঔষধ বেচতা, তাইন অখন ডাক্তরিত লাগি যাইন কিলান? মাই গো মাই হুনো, ডাক্তর যুদি সব অওয়া যাইতো, তাইলে মনাই মিয়া বুঝছো নি, বউত বড় এক ডাক্তর অইগেলা অনে। ডাক্তর অইতে দেশে বিদেশে কত জাতর পরীক্ষা দেওয়া লাগে, এর মাঝে ডাক্তরর সার্টিফিকেট লাগে, এর বাদে না নিজরে দাবি করতা তুমি ডাক্তর, হে? ওগো, হুনো, তুমার জামাইয়ে আনি বুঝছো নি, যেতা কররা, ইতা কিন্তু ঠিক কররা না। ও বেটা মনাই, অখন আমি কিতা করতাম? কিতা করতায় গো মাই, যে বেটায় ফোন দিছে, ও বেটার লগে যোগাযোগ করিয়া গিয়া লইয়া আও, যাও। ও বেটা ফুত, তুই আইস না আমার না গো মাই, ইতা রিকোয়েস্ট মনাই মিয়ারে করিও না। মনাই মিয়া ই কয়টা দিন থাকি বুঝছো নি, বড় একটা আজাবো আছলা। আমার হউরর বুঝছো নি, এটা বরন অইগেছে। বরনর বেদনায় বেটা দিনে রাইতে খালি চিল্লাইতো। আল্লায় দিলে আইজকু বরন একটা বাস্ট মারছে, পানি সারা বারই গেছে। অখন আমি কুদিমান করি ভাতার লাগি আইছি, মিলের না তুকাইয়া। ও ফুত, আল্লায় কমাইবা রে বা, তুই আমার লগে কানো আগে আইও। আল্লায় ভাই মাফ। আল্লায় আমারে বড় জ্বালার মাঝে ফালাইছইন। অখন কারে কইতাম আর কারে আমি লইয়া যাইতাম? মাই গো, মাতলে বেজার অইযিবায়। ইতা মাতো গো মাই, কে যাইতো? তুমার জামাইয়ে ভুল চিকিৎসা করিয়া কুন জাগাত বান্দা খাইছইন। যে যাইবো, হেউ গিয়া বান্দা খাইবো, বুঝছো? ইখান তো ঠিক আছে রে ফুত। অইলে আমার যে লাগের মন্তাজ আলী বাড়ি যাইবা। ই কয়দিন ধরি দেখরাম মন্তাজ আলীর লাগি খালি কান্দিরা। কেনে গো? মন্তাজ চাচার লাগি কেনে তুমার বেটা কান্দিতা? ও, বুঝছি, চাচি বেটি মনো অইছে। কয়দিন আগে তো হুনছি মন্তাজ চাচার অপারেশন অইছে। অতার লাগি মনো অয় তাইন কান্দিরা। হুনো গো মাই, এখান কথা, বন্ধু বান্ধবর লাগি মানষর মায়া থাকে। বিচারা তো তানর বন্ধু, অতার লাগি মনো অয় কান্দিরা, জরিরা নিজে নিজে। না বেটা, তুই তো বুঝছস না। মন্তাজ ভাইর অপারেশন তো তাইন নিজে করিলাইছইন। ইন্না লিল্লাহ, গরিব বেটা মন্তাজ চাচারে মারিলছইন গো, তুমার জামাইয়ে। আই তো দেখরাম হায়াত থাকতে মন্তাজ চাচারে কয়বরো দিলাইবা গো। তুমার জামাইয়ে যে অপারেশন করলা, তান কুন এমরার অভিজ্ঞতা আছে? দাদা ভালা আছো? আমি কুনতা জানি না রে বাবা, আইস না আমার। দূর হ বেটি, কইলাম না দিতাম না, আমি বেটা আছি আরো জ্বালাত। আমার হউরর যে বরন অইছে, ও বরন বাস মারতো না, আমি কুদমান করে বাধা তুলি আমি। আচ্ছা রে বাবা, তে আমি যাইগি, দেখি কেউরে পাইনি। আল্লায় জানইন গিয়া। মাই গো মাই, মাই গো মাই, মাই গো মাই, মাই গো মাই। পারবানি বেটারে ঠিক করতায়, বেটারে ঠিক করতে পারো না। ইয়া মালিক, ই তো দেখা যার মন্তাজ চাচা হায়াত থাকতে মরি যিবা বা সোনা। অখন আমি হাতা পাইতাম কই বা সোনা, দেখি না সামনে দিকে ভাই। হায় রে কুদিমান কুদি, ওই তো, মাছি উছি, দূর, দূর, এক বরন অইছে নি বেটা।